ডরাইও না রে বা, ডরাইও না, দেখো। ইয়াল্লা, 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 ও হাসিম, ও হাসিম, এরে আমার সর্বনাশ কাম করিও না, ও ডাক্তার, এরে আমার মুসলমানি নাই। আরে, তুমি না বাবা, তুমি ডরাইও না রে বা, ডরাইও না, ডরাইও না। আমার নাই রে বা, আমার নাই রে বা। ওই যে চুপ কর, তুই চুপ কর, কইয়া দিলাম, ও ডাক্তার, তোমার আল্লাহর দোয়াই, মুসলমানি আমার নাই রে বা, মুসলমানি আমার দূর রে বাবা, চিল্লাইও না তুমি, দেখো। হ্যাঁ? আমারে কুন্তা কইরায় নি? ডরাইও না, কুন্তা অইতো না। ওই, ওই, কুন্তা অইতো না। ও, হুনো, কালর মাত, আমি কই কিতা, হে কয় কিতা? ও, হাসিম, তোর আল্লাহর দোয়াই, তুই বাপরে ডাকাতি করিস না, আমারে ছাড় না, বাবা। চোখ মুজো, চোখ মুজো। ইয়া আল্লাহ, আল্লাহু আকবার, আল্লাহ, আল্লাহ, আল্লাহ। ও বা, ও ডাক্তার, সিলাই শেষ নি? কিতা? সিলাই, সিলাই শেষ নি? শেষ, শেষ, সিলাই শেষ। আল্লাহ, সিলাই শেষ নি? উফ, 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 ও মাই গো, মাই গো। ওরে বাবা। ওরে গো। কাম বড় ডাট অইছে রে বো, বড় শক্ত কাম অইছে। মারাই রে নি, মারাই রে নি, মুখ কান বন্ধ করিয়া। ওই যে বাতি লাই না, কাম শেষ, কাম শেষ, কাম শেষ। ইনো কিতা অইছে? আর তুমি ইনো বান্দা কিতা লাগি? আল্লাহ রে বা, আল্লাহ রে বা। উফ। কিতা অইছে? ইয়াল্লা, কুন্তা অইছে না রে বা? মা, খবরদার, খবরদার, আমারে ছইও না, ছইও না, অত সময়। কুন্তা অইছে না, আরে বা। হাসিমর মা, খবরদার, আমারে ছইও না, অত সময় তুমি কই আছলায়, আইলায় না। ইতা কিতা মাতো? আমি তো হবাড়ি গেছলাম। তোমার কিতা অইছে? তুমি বান্দা কেনে? আমার মুসলমানি অইছে গো, হাসিমর মা। ছি, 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 ইতা কিতা কও তুমি? অখন তোমার মরবার সময়, তুমি অতদিন আনা সুন্নতে আছলায় নি? ইয়াল্লা রে গো ভাই, যে আস্তে মাতো রে গো ভাই, যে উঠলে তো বুড়া বেটা। আমি ইতা কুন্তা জানি না। কিস্তি তুললাম তোর মুসলমানির লাগি, ই বুড়া বেটা কেনে? জিকা কর, জিকা কর, বালা করি তোর ফুয়ারে জিকা কর। হ্যাঁ? দিছে, দিছে, ফুয়ায় টেকা দিছে, 10,000 দিছে। কিতা, কিতা? ও হাসিম, তুই বেটারে 10,000 টেকা দিলাইলি নি? ওই গো ভাই, বেটারে নাকি অ্যাডভান্স দিলাইছি টেকা। তার বাদেও নিয়ম থাকি কম দিছি, ইতা বুড়া আমরা শেষ করতাম। হারামজাদা, তুই আবো মাতস নি? আইজ তোর একদিন কি আমার একদিন। হাসিমর মা গো, আমার কুনু দুষ নাই, বুঝছো নি? আল্লাহর বা, আমি কত তোরে কইছি, আমার মুসলমানি নাই, আমার ফুয়ার বেবাটর বেবাট খাল হুনছে না, আমারে কাম লইলিছে, ছাড়ছে না গো, আল্লাহ মোর সাল্লাহ আঞ্জলের। ইতা কিতা কও? বেটা তো খাল, হাসিমে কিতা বুঝাইয়া আনলো? আল্লাহ মাবুদে জানইন, হে কিতা বুঝাইয়া আনছে, অইলে বেটারে তো আমি বুঝাইতাম পারছি না গো। আল্লাহ মাবুদ, আল্লায় জানইন, অখন ফুয়ারে মুসলমানি করাইতাম, অখন টেকা পাইতাম কই? ও ভাই, আমারে ঘরো লইয়া, আমারে ঘরো লইয়া, ইতারে ফুয়া বালা অউক, তোরে ধরমু না। আমি বালা কাম করলাম, ও। যাই, ও কি রইছে, তারে করে বলছি, তারে দেখছি না। এক নজর দেখি আই, মনে অইছে যখন। ও তবে করে বল। ও সাবানা। এ রে বল। বারো যাও রে বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সাবানা বাড়িত না? সাবানা বাড়িত নাই নি? না। অনু দেখি লগে। আইলা নি বেল্লাতি বারইয়া। কিতা, কুন দরকারে আইছো? দেখাত আইছি রে বা। আরে আমারে নি, দিকে যাও কি? আচ্ছা, ইলা মাতো কেনে? একজন মেহমান আইছইন বাড়িত, চাও এক জারা খাবানি লাগা। হায় রে হায়। হুয়াক ভাইয়া ফরিজান না নি তালে ঘরর বাইর লাগি। এগু তুই বাজার দেখেন না। কোন কারণ নাই, কোন মতলবে? আই ফটো তো দুই প্যাকেট লইয়া তোরা দেখাত নি আমি। ও দুলাভাই, আমি আবার মাইন্ড করলাই নি। আখতা মনে অই গেল। কইতে বইনরে আর বইনর জামাইরে দেখিয়া যাই। কেনে রে? কেনে তোর মনে অইতো, হে? এরে, ইগু ইতা তোর আপন বইন নি, তোর মার পেটর বইন নি, এরে, কিতার লাগিয়া, কুন মতলবে, কুন দরকারে, আমি কিতা বুঝি না নি, হে? আমি কিতা এখনো শিশু রইছি নি, ফিডার খাই নি মিয়া। ছি, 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 ছি। ইতা কিতা মাতো তুমি? হায় রে হায়, কিতা মাতরাম মানে? আচ্ছা, এরে, আতো কিতা? আতো ফটেটু। ফটেটু। আমার তালেগরো বইনে বালা। তালেগরো বইনে বালা। জানো, লাল খরচ মারা। আর মুখে দিয়ে হারাইতাম ফটেটু। দেখি, কিতা? ওটা খাও নি তুমি। ও নাই তুমি খবর দেওয়া ইয়া। খরাপ, খরাপ, জানো খরাপ, আসতাম। বেগ শুদ্ধ হারাইতাম, আরে। কিতা রে বো, তুমারে আমি কত দিন উঠিয়া কইলাম, আকার ইঙ্গিতে কইলাম, বুঝাইলাম, আমার বাড়িত আইতায় না, তার বাদে ওখানে ওই, ওরা কুত্তার এখান। ও দুলাভাই, ভুল বুঝরায় রে বা। কিওর ভুল বুঝতাম রে, হি? বাট্টি বেটার, বালা মুখে হন কইতাম, সম্মান দিয়া হন মাততাম, বুঝছস নি? বালা চাইলে আগলস করি যাগি, আগলস করি বাড়িত থাকি যাগি, নাইলে উবা সুবা বেইজ্জত করি ফালাই দিমু। ইয়া আল্লাহ, ইয়া আল্লাহ। ও দুলাভাই, বেইজ্জতর আর বাকি রাখলায় নি? আইছি মানতন রে ভাই, বেইজ্জত কররায়। যাওগি রমজান ভাই, আর কুনুদিন তুমি আমার বাড়িত আইও না, আইয়া আইয়া বেইজ্জত অও। কিতা গো বন্দামুখী বেটি, হ্যাঁ? তারে বেজ্জত করতেও দেখা যায় তুমার খুব লাগলো, হ্যাঁ? তার ঘরর বাইরে ফিরে দি যেমনে চুপ গেছে, তুমার কলজার মাঝে আক্কারি ধরছে। নানি, সবতাউ বুঝি গো, সবতাউ বুঝি। হেই, হেই, কছাইন বিয়ার আগে ইগুলো কিতা আছিল? কিতা আছিল তোর? কিতা খালি আবুল তাবুল বকো? বুঝরায়নি, কিতা মাতরায়? কিতা মাতিতাম গো? কিতা মাতিতাম আবার? হ্যাঁ রে? চানাচুর দুই প্যাকেট আর পেটেটু লইয়া আইছইন তুমার লগে দেখা করাত। কিতার লাগি আইছইন আমি কিতা বুঝরাম না নি? বুঝরাম না নি? এই ধর, ধর বাট্টির ঘরর বাট্টি। আর যদি জীবন জিন্দেগি আমার বাড়িত আইবে, ঠেং বাড়ি বাড়ি ভাঙ্গি ফেলাই। খারাপ খানোর। চাই দিলি আবার, চাই দিলি। এই, এগুলো খুঁজে দিচ্ছি। কিতা? ইলা নিশারা আশারা দেখছইন নি? হে? ও সোনা রে, জানে ওলান কর। ও দুলাভাই, তুমার মাথা কিতা গ্যাস্ট্রিক উঠি গেল নি? কিতা? গ্যাস্ট্রিক উঠি গেল নি? এ দায় কেন দাঁড়াই? এরে, আল্লার দোয়াই তুমার। পাগলামি খান বন্ধ করো। বাপর বাড়ি, জামাইর বাড়ি, কুনুখানো আমার ইজ্জত রাখরায় না। রমজান ভাই, তুমি যাওগি রে বা, পটেটো ইগুন লইয়া। না, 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 ইলান তালে করে বাইরে বিদায় করবায় কিলা? যেহেতু আইছইন, পটেটো টেটো লইয়া না নি। আমি তানরে সুন্দর করি আপ্যায়ন করিয়া বিদায় করি। এই, খারাপ, খারাপ, গেছে কি? গেছে কি? এই, বাট্টি। এই দেখো, এই দেখো, এই দেখো। চালাক আগর বাচ্চা দৌড়ের কিলা রে? একবারে বাদুড়র এখানে রে। ইখান থাকি মুখরাই যে নিওয়াজ স্যার যদি নাই বের নিয়ে বাড়ি, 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 বাড়ি। এই, এ বান্দা, এ বান্দা, এ বান্দা, এ বান্দা, এ বান্দা, এ বান্দা। এটা রে বাবা, ডাক্তার সাব, তুমারে খাওয়াই না নি? আমার এক লাভ অই গেছে, আমার তো এক কামই অই গেছে। কিতা কইলায়? না কইলাম তুমারে পাইয়া না নি? আমার এক কামই অই গেছে রে, ওখানে দেখবায়, ওই ইতা পাতলা কাম বা, পারমু। এ হাসিম নি রে, ই লগে কে? এ রে, তারে তুমি চিনছো না নি? না। হুনো তো বুড়ালি দাদা, তাইন অইলা ডাক্তার, তারে তুমি চিনো না নি? এ রে, হুনো, দরকার নি। না, না, ডাক্তার দিয়া আমি কিতা করতাম? এই, তুই ডাক্তার লইয়া গেছলে কই? কইতাম নি শরমর কথা, এরে হুনো, কিস্তি তুলিয়া আনি, আমার বাবার মুসলমানি অইছে আইজকু, ইতা শরমর কথা কেউরে কইও না। হে? কিস্তি তুলিয়া তোর বাপর মুসলমানি করছস? কিতা বড় ডাক্তার? হাছা নি? চুপ! কিগু কয় আমি হাছা? অউ মাত্র পাকনা বেটারে আমি সামলাই আইলাম। ও বাবা রে বাবা, তুমারে আমি হাছা কইছি না রে বাবা। এরে, ও চাচা, যাইও একবার আমার বাপরে দেখাত, বুঝছো? তুমারে যদি পাইলে খুশি অইবা। আর ফুয়াতি বেটাইন্তরে দেখাত রে ভাই, ইতা সওয়াবর কাম। দুর ও বাবা, ফুয়াতি বেটা নায় বেটা, তুই মাতিস না আনকা, ইতা তুই বুঝতে নায়। এরে হুনো, আমি রে বাবা সবতা বুঝি, ও বাবা ডাক্তাররে জিকাও, বুঝছো নি? ইতা যেতা কাম না নি, আমি আরো দিন লাগলে না নি, আমি আমার বাবারে একলাও সামলাই দিতাম পারমু। না, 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 চাইছ ইতাত লাগবে, বাদে দিবে আবার কুন দুর্ঘটনা ঘটাইয়া। হ্যাঁ? এরে, ঘন্টার কথা কিতা কও? আমারে কুনতা কইরায় নি? না রে বাবা, তুমার মতো খারলে কুনতা কইয়া মরতাম নি? হ্যাঁ? কাম করতাম নি? ও বেটা হাসিম, আমার বেগো থাকি ব্লেডটা বাইর কর। কিতা করতায় আমার ডাক্তার বেটা? আমার তো বুড়ালি দাদারও কিতা সাইজ করিলতায় নি? না, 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 ছালি লাগতো না। তুই এক কাম কর, বেটারে শক্ত করি উবা। খালি ব্লেডটা বাইর করমু না নি, এমনেউ কাম শেষ করিলিমু। মাই, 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 ইগু তো দেখি পাগল বে। জানি না মন্তাজ ভাইর কুন দুর্ঘটনা ঘটাই আইছে, কে জানে। জানে মরতায় কেনে বা, ই তো সামান্য সময়ের ব্যাপার। ও ভাই, মাত্র 2 মিনিটর কাম, বুঝছো নি? তুমি ডরাইও না রে বাবা, দরকার লাগে না নি। তুমার কাম আমি করিয়া দিলে, বুঝছো নি? আমি কিলে দিবা তুমার বাচ্চা। আর উয়ার বাইচ্চার মাত হুনবে, গেলায় নি তুই ওটা হরিয়া। হ্যাঁ? এ হাসিম, কিতা কয় বেটায়? বাকি অইতো না, তুই ক নগদ দেওয়া লাগবো। এই, এ বা মাতস নি? এ আব্দুল হাসিম, তুই বাড়িত যা চাই। আমি বাড়িত যাইতাম। ও, এগুলো লোক স্যার। ধরো, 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 ধরো। এই, কিতা লাগাইলে বে? এ, কিতা লাগাইলে বে? তুমি আল্লাহর দোহাই। এ, আমার ইটা কিতা করবে? এ, আমি মুরব্বি মানুষ বে, আমার ইটা কিতা করবে? এই, আল্লাহর দোহাই রে। এ, হাসিম। আস্তে, আস্তে, আস্তে। হাসিম! যে বার দেখলাম, বাইর থাকতো না, আমার কোনো ইয়ে আইও। ইয়াল্লা, আল্লাহ, ইয়াল্লা, ইয়া আছে। ও ভাই, না, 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 না। ওরে বাবা, তুমি কি হইছে? না, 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 এ, তোমার সিগন্যাল না তো। তিনবার এরকম না, আমারে বাঁচাও। আপনে কে? বাঁচাইমু তো বালা কথা। আপনার পরিচয় দেউক্কা। ও বইন, আমি খুব বিপদে রে গো। আমার তালই ঘরো বনি জামাই নানি, আমারে দৌড়ার। আইলে আনে মারিলিবো আইজকে। তো আমি কিতা করতাম? তুমি কিচ্ছু করা লাগতো না। অগুন জানেও নানি, আর আমারে তুরা আশ্রয় দেও ঘরখানো। জি না, জি না, আপনার ইতা লাগতো না, আপনার ইতা আপনার গেছে রাখো। দেখি আমরা এইন ঘরর নি। কিতা? কিতা গো, ও মাইয়া নইলি? দেখরায় নি, দেখরায় নি, দেখরায় নি। তুই কে রে? তুই কে? তুই, হ্যাঁ? ও সোনা মাই গো, দেখরায় নি, তুই মনে করছস আমার হকলতা শেষ অই গেছে, বেটাইন ধরিলিছস। হুনস না নি, উঙ্গা মাইলে না রে, তুই কেনে? দূর, মুখখানটা বন্ধ করো, যেতা না অতা বিয়ান তুবালা লাগাই দিছো। কিতা দূর, মাই গো মাই, মাততাম পারলাম না, কিতা দূর দার মারাত, মনো করছত নি মন্তাজ আলী এখনো নাই, দুনিয়া থাকি গেছইন কি না নি? এখনো নানি 3 দিন যদি আরো জিত মতো যায় কি ডাক্তারে কইছে টানি যিবো, তুই এখনো কিতা রে? মামলত কিতা বিস্কুট বাস্কুট লইয়া আমার বাড়িত, দোহাই আল্লাহর, আমি সব নামাডাম দেখলাম গেইটর সামনে থাকি। ও ভাইসাব, ভাইসাব, আপনে মনো হয় আমারে ভুল বুঝরা। আমি এক বিপদি, আপনার অনো একটু আশ্রয় চাইরাম। কানো আশ্রয় চাইতে? আমার বউর গেছে নি? এই, তোরে তো ই গাঁওত আর দেখছি না। তুই আমার বউর গেছে কেনে? দেখরায় নি মন্তাজ আলীরে তুরা নরম করিয়া বেটাইন্তে লাইন বান্ধিলিছইন। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। বুড়া বেটার মাত হুনো। আমারে দেখিয়া বুলে অখন বেটাইন্তে লাইন লাগি গেছইন। এ রে, তুমি বুড়া অইরায় না, আক্কল জ্ঞান হকলতা খুয়াইরায়। আক্কল জ্ঞান নাই কইয়া কিতা বুঝাইতে চাইরে? আমার সবতাউ আছে, বেটা। তোরে বালায় বালায় আমি কই চাই, তোরে তো আমি চিনলাম না। তোর নাম কিতা, পরিচয় ক। ও ভাইসাব, আমারে চিনবায় রে বা পরিচয় দিলে। আমি কিছুদিন বিদেশ আছলাম, আমি রমজান আলী। আর তুমারেও চিনা চিনা লাগে, তুমি মনো হয় মন্তাজ ভাই। মন্তাজ ভাই, ও মাই গো, তে তো চিনিয়াউ আইছে গো, অচিনা নু কইলে, অচিনা নু কইলে চিনিয়াউ মন্তাজ আলীর বাড়িত আইছত নায় নি? আর তুই গো কিতা? ইবায় শু, ইবায় দেখা যায় গলার মাঝে গলাবন, আবার দেখা যায় স্টাইল করি আইছত আমার বউ পটাইতে না, না, আমি বালা আছি, অখন কইয়া দিলাম, ডাক্তারে কইছে 3 দিন বাদে বুড়া বালা অইযিমু। ইনো আইয়া আর এক বিপদো পড়ি গেলাম নি। হিবায় কয় বেটা বালা আছে, এ তলেদি দেখি তেরেস বেরেস। ওই দেখ, ওই দেখ, দুন ধরি লিছে, দুন ধরি লিছে। কিতা রে, কিতা নিয়ত, কিতা নিয়ত, তুই জানিয়াউ আইছত? আমি কুন্তাউ জানিয়া আইছি না রে ভাই, আমি আর এক বিপদো পড়িয়া আইয়া তুমার বায় উঠছি। অখন তুমি বারো নিয়ে না চিনলাম ইখান তুমার বাড়ি, আর ভাবিরে তো আমি এর আগে দেখছিও না কুনুদিন। মিছা মাত না, না করিয়া দিলাম, ও, তুই কিতা চিনস না? চিনস না তুই? ও ভাই, ভাই, চিনছি না করিও আইছিলাম রে বা। তুমারে দেখিয়া না চিনলাম যে ইখান তুমার বাড়ি, আর ই আমার ভাবি। তো কিতা, তুই কিতা কইতে চাইরে? ও মাই গো, মাই। ওই তো, বেশি জ্বলের নি? এই, আমার ইবায় চাইয়া তুই ইখান বুঝলে কিলা রে? নিশ্চয় আমার বউয়ে কইছে, তার লাগি তো আমার বটমালা মোবাইল তুকাইয়া পাইরাম না। কিতা গো, হকলতা কই দিছো লাং রে নায় নি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তোরে খাল চাপ্পাল রামবে গো রে। এই বান্দর ফুয়া, চাপ্পারি বাড়ি যা। চাপ্পারি আমার বাড়ি থাকি। ও মাই গো মাই, বেশি মাতলে গান জ্বলে রে বাবা রে। ইতা কিতা মাতরায় আর কিতা কইরায় তুমি? আকল বুদ্ধি হকলতা খুয়াই দিছো না নি? দেরি মাত না কইয়া দিলাম, এই। চাপ্পারি বাড়ি যা। আমার অনো জ্বলে, আমার অনো জিউছে, তুই জানোস না। তুই জানোস না, আমরা চিটার কুনানো। যা, বাড়ি যা। বাড়ি যা, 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 বাড়ি যা, যা, বাড়ি যা, বাড়ি যা। ও মাই গো, মাই আমারে তুলবে, আমারে তুলবে, ওয়াল্লা রে বাবা, ওয়াল্লা। বেশি নাচলেও ওলা অবস্থা। বাই করো যা, বাই করো যা, কইয়া। বুড়া শয়তানর হালত। অখন টিনে বাড়ি দাও, দিয়া নি। আরে, আরে, দেখি জানি ভাই, আইলে খুব অসুবিধা অইবো, অখন গিরিল লাগে যা তুই। অখন কি ওয়াল্লা রে বা, ওয়াল্লা, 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 গিরিল লাগে যা তুই। আমি কনি? সাম, রাম, যদু, মধু, সিঙ্গা, বুলবুল, মালে, গেলা তুই সব আঙ্গুল পাকল দিছত কেনে? ও, ও, গড়াই লাগছিল, গড়াই। আবার কনি? সাম, রাম, যদু, মধু, সিঙ্গা, বুলবুল, মালে, মস্ত। সাম, রাম, সিঙ্গা, বুলবুল। বাদে কিতা? মালেক। মালে, মস্ত। সিঙ্গা বুলবুল। আমার ওগু। এই, এই, আফজল, এই, শুনো, তোমরা দুই গেলে কিতা করো? আমরা ইনো নানি পাতা খেলা খেলতাম না। এই, এরে উঠো রে ভাই, ইতা পাতা খেলিয়া রে লাভ অইতো না। তোমাদের বিয়া অইতো না, আর বিয়া যদি অইতো না নি, তে বেলেট লাগবো, আমার ফাড়ো আছে। কেনে বিয়া অইতো না, আমি তাইরে বিয়া করমু, তাই আর একজনরে বিয়া করবো। ইনো তোমার সমস্যা কিতা? সমস্যা আছে, তুমি যে বিয়া করতায়, মুসলমানি দিতো নি। ছি, ছি, হাসিম ভাই, ইতা কি জাত মাত? তুমি আস্তা একটা পাগল। তুমি তো কইবা আস্তা একটা পাগল, এ রে। তুমি বেটি অইয়া বাঁচিছো, নাইলে তফুর চাচার বাবা লাগান রে, আটবারে জমিনে জিত দিলায় রে। হ্যাঁ? তফুর চাচার আর তোমার বাবার কিতা অইছে? কিতা অইছে? একটা কথা আছে না রে, মানষে কয় না নি, সেই ছেলেরে বাঘে খাইছে, অউ দোষ অইছে দুইজনর। ইতা নালে ফাতারের মাতর অর্থ কিতা বুঝি না। তোর ইতা বুঝার দরকার নাই। অইলে একটা জিনিস জানিয়া রাখতে পারো, 2 দিন পরে না নি আব্দুল হাসিম ডাক্তার, সার্জনও ধরিয়া নিতে পারো। ইয়াল্লা রে সোনা, 2 দিন বাদে তুমি ডাক্তার সার্জন, তে অখন কিতা? এখন খালি ডাক্তারি পাস করছি বে, আমি মনো করিয়া নিতে পারো জানি, আমি ইন্টারনেট করলাম। ইয়াল্লা হাসিম ভাই, তুমি তো দিনে ডাক্তার অও না নি, তে মনো রাখো, আমি কিন্তু তোমার পেশেন্ট। এর লাগি তো কইরাম বে আড়ুয়া, বুঝছত নি? তোর মুসলমানিটা দিলাই, তুই আমার পেশেন্ট অইগেলে, এরপরে বিয়া করিলতে পারলে। ইয়া, ইলা অইলে রে সোনা, আমি আপনার কথাত রাজি আছি, স্যার। এ আফজল ভাই, তুই না বুঝিয়া কিতার মাঝে রাজি অই গেলে? এই ঝুমনা, তুই ইতা বুঝতে না, তুই অখন যা, যাগি। ওই, ওই, তুমি যাওগি রে, তুমার দাঁত নাই, দাঁতর মর্যাদা কিতা বুঝবায়? হাসেম ভাই, পাগলামি করিও না, তুমি কই যাইতায় যাওগি। তুই কই যাইতে যাগি, আমি অখন ডাক্তার স্যারর লগে যাইমু অপারেশন থিয়েটারো, কারণ 2 দিন বাদে আমি বিয়া করতাম। দূরো, তুমরার যেতা ভালা লাগে অতা করো। আয়, আয়, আয়। ও, বড় বাজে, এইটা আমার কাছে বেলেট আছে, বুঝছো তুই? তুমরা কই যাইরায়? আরে, তোর বাবা, এটা দুখ পাইমু নি তে? না রে বা, দুখ পাইতে না, এটা আমার কাছে জানি, পাউডার আছে, পাউডার আছে। আল্লায় জানে কুন দুর্দশা ঘটের। হায় রে হায়, দেখো চাইন বা, শুনলা ও বয়স ওই কুন জাতর ডাকাতিটা করলো আব্দুল হাসিমে। এ, হুন আমার কথা, যেহেতু আব্দুল হাসিমে কাম করতে আইছে, বুঝছস নি? তাইলে মন্তাজ আলীর গেছে গিয়াও বিষয়টা জানাই, দেখি তার বাপে কুনটা বিচার করিয়া দে। আরে ভাই, যে জিলকানি জিলকা। জিলকাইবো না নি মে, দুইয়ারা দিলাইলে এক জাগাত। দুইবার দিলাইলে উফতা ধরা দিতে। হায়, হায় রে হায়। আচ্ছা, এই, এই তো। এই। কেউ না বাইরে দেখা যায়। খোলে, খোলে বাইরে। না, না, না। দূর বেটা, আমরা শরমাই লইব নি, সব জায়গায় শরমাই না। আব্বা যা, আব্বা যা। মরচর লাখান জ্বলের রে, মরচর লাখান জ্বলের, খালর খালে, খালর খালে, টাটা বালাই দি। ওরে দেখি মন্তাজ আলী, এ মন্তাজ আলী, তোর ফুয়া যে তফুর আলী, কিতার? এ মন্তাজ আলী, তুইও দেখি লঙ্গি তার দিয়া আটছস, বিষয় কিতা? তোরে দিলাইছে নি? মরচর লাখান জ্বলের। দেখিছেন ভাই? দূর যা, দূর যা, দূর যা, লড়াই। না, তুই আল্লাহ, আল্লাহ, সারা গাঁও ছানি ফালাইছে রে বেটা রে, তোর ফুয়া যে বাদে যাই আর বাদে দেখি মানষে লঙ্গি ধরিয়া। ও, নাই, আস্তে করে, ও ভাই, ধরে রে। ও, ও মন্তাজ ভাই, তুমার বেশি কাটছে নি দেখি। রে, দূর। আমার বেশি কাটি দিছে, বারো বৈতল, বারো বৈতল হর মাতাইস না, উকাই না, উকাই না, উকাইলে আমার জাগা মতো ধরে গিয়া রে। ও, ও মনাই ভাই, তুমার ইতা বাদ দেও রে বা। আগে কও, তান ফুয়া যে ঘটনাটা ঘটাইছে, তান যে সাথে আমি ইতা দি কিতা করতাম? অইছে রে বা, তুই বাদ দে, মুখখানটা বন্ধ। ওই। ও মন্তাজ, ওই যে তোর ফুয়া এক কামটা যে ঘটাইছে, মুরব্বি বেটারে, বুঝছস তুই? 3 দিন আছি, 3 দিন আছি ওসমানী মেডিকেল, বুঝছস নি? ওই। শরমর জাগা লইয়া, তোর ফুয়া কুন বিবেকো কামটা করলো হে বেটা, আর কল চাই, হে? অখানে বেটা আটতে পারের না, এর মাঝে বাদি যে আইছি, আমি ডরাইয়া লইয়া আইছি, আস্তা দিন সুত লাগি যায়, তাইলে শেষ, লাইফ বরবাদ। এর বাদে বেশি কাটি লিছে, বুঝছো নি? রক্ত পাইয়া পরে টক ইয়াল্লা, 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 ইয়াল্লা রে, তে তো লাইফ শেষ কি বান্তার। ভাই রে, আমি তুমার বিচার কিতা করমু? আমারে হরদ করিয়া তো রাখছে রে, ভাই রে, কাল্লু আর কাল্লু আরে পাইরাম না। একটু ভালা অই যাই নানি, টাট্টাটা ফালাইমু। আর তুমার এনরও দুষ আছে। হে জিও করলো করি তাইন বাতাইয়া দিলাইতা নি। দূর মিয়া, আমি কিতা শখে দিছি নি? আমারে জুরে ধরিয়া দিলাইছে। এর মাঝে তার লগে যেন এগু আছিল, তারা দুগু আছিল। লগর গিয়ে যদি একে কাটতো, তেনে আবার আরামে কাটলো নে। হে গেছ গেছাইয়া কুর্তিয়া কাটিয়া ফালাই দিছে আমার। কুন নাই রে তফুর আলী, ইখান বিলেট বুঝছস নি? ইস্পাতর লাখান ধার রে ভাই নানি, আর আমার গিয়ে আমারে দিছে না, দিছে ও কালুয়ার কালুয়ায় আমারে ওলা ধরতে আর টান মারি নিছে। মাই গো, মাই গার রুমায় এখনো কারণ হইছে রে ভাই। হায় রে আল্লাহ, কিতা যে কইতাম, আকল বুদ্ধি তুই আস্তে মাত রে বা, মাতলেও ধরে গিয়া, তোর হাউক বেশি বড়। অইছে, অইছে আমার মাত। তোর ফুয়া দিলাইলো তোর মুসলমানি, তুই পয়লা উঠিয়া কইলে না কেনে যে ডাক্তররে লইয়া আইছো না, গুরে যে আমি উরু থাকতে দিছি মুসলমানি, আমার আর কুন জাগাত কাটিতে তুই জাগা আছে নি? মালিক, কইছি রে বা মনাই, আমি হাউকাইয়া কইছি, অইলে কালুয়ার কালুয়ায় হুনে না, কালুয়ার কালুয়ায় না হুনিয়া মারি ডাকাতি, দেখ ডাকাতি। আচ্ছা, এ বাচ্চা, হুন ও বাচ্চা। মনাই ভাই, তানরে তো কালুয়ায় দিছে, আমারে কালুয়া না, তান ফুয়া আব্দুল হাসিমে। হে কোন দিন কুড়া মইলো, হে কোন দিন কুড়া আচ্ছা, আমার মাথাটা হুন বাচ্চা, ইখান আমরা তিনজন নি জানি, জির বাদে আর কেউ নাই, বুঝছস নি? আমি কিছুটা বুঝি, বুঝছস নি? হেদিন শামসুলের ফুয়ারে আজ আমি মুসলমানি দিয়া গেছি, দেখ, দেখি চাই। দেখি না, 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 আচ্ছা, তো ফুরালি তুই যা, তুই যা। দূর রে, দূর। না রে, না, না। দেখলে বুঝলাম নে, ফুট করে, ফুট করে বানছে নি। হ্যাঁ, সুইট লাগবো দেখলে। তার মরে রে শুন না, অকল কিচ্ছু করার নাই, বুঝছেন নি? কইছিলাম ও জাগাত ফু দিলাম নে। যদি ফু দিতাম না নি, তাইলে সুইট লাগলো না, না আরামে চলতে পারলা নে রে হুন্নু। আমি ফু জানি, হেদিন আলা বেটিয়ে লইয়া আইছিন তাইর ফুয়া। আজ আমি মুসলমানি দিয়া গেছি, অত বড় ফুটকুরা বান্ধিল যে মাঝে আমি ফু দেওয়া কমছে। হাছা কইরে নি, দিতে নি ফু দেখি তোর আবার নানি পাতলামির মিজাজ বেশি, বাদে পাতলামি লাগাই দিবে। ও মনাই রে, মরচর লাখান জ্বলের রে, মরচর লাখান জ্বলের। দে রে বাদ দে, চোখ মুজি দে, ফু একটা। হ্যাঁ? ও মন্তাজ ভাই, ফু দেওয়াইলতা নি তারে দেওয়াইয়া। তে রে বাবা, আমি ওটা দেওয়াইলাই। তেমন তো জানলি। শরমর কুনু কিচ্ছু না, চোখ মুজিয়া দিলে অইতো না, বুঝছি না, বাদ দি ফিরলে ভাই। আচ্ছা, ভাই, রে ভাই। আচ্ছা, বাদ দে দিলা। দেখি, দেখি, আমার, দে রে বেটা, আমারে দেখা। আমি তোর লগর না দি। নিজর আছিস, শরমাইস না। হায় রে হায়। ও একটা দিয়া দিছি, বিকালে আবার আইস। বুঝছস না, কম তো না, একটা না তিন দিন দিতে হইব। তুইও রইছস। বাদ দিয়া, বাদ দিয়া, ফির রে বাবা, তুই ফির। দেখো, যেন শর্মাইয়া নাই রে, তো শর্মা, বাদ দিয়া বেটা। ও মাই গড। এটা ভালা লাগছে দেখি। উদলা, উদলা, উদলা। ইয়াল্লা, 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 ও মন্তাজ আলী, ফু দেওয়ার জাগাও নাই বে। কেনে বে, কিতা অইছে? হায় রে, কইরাম না নি তোরে, ফু দেওয়ার তো জাগাও নাই, বুঝছস নি? লেন্স ফালাইছে বেটা, direct level cut মারিছে, বুঝছস নি? সারা সম্মান ইগুল দিকে পাউডারটা ফালাইছে। তোর বেটা আমরা, তুই ঠিক মতো দেখছো তো না, লেভেল কাট না, ইতা ব্যান্ডেজ দিয়া ফেসাই লিছে, আছে রে, আছে। তুই আরো বদনাম আমার গাল তুলি লিলে, আমারে হকল ভাই একটাই লিতে নাই নি। যা, যা রে, বস, এক কাম কর, দেখি আবার আছে। ফুটা দিলে, ফুটা দিলে, দেখি। উদলা, উদলা। হায় রে, হায়, উদলা না। ওই, এই যে দেখি। আল্লাহ, আল্লাহ, দেখিও। এ, সর মার, হর। দেখিও ডর করে, দেখিও ডর করে রে, সোনা, দেখিও ডর করে। হ্যাঁ। ও দুইবার দিছি, বুঝছস নি? পালাইলা দিছো নি? দিছি, দিছি, এক কাম কর। বিকালে আবার দে, গু আইয়া আমার বাড়িত আইয়া, বুঝছস নি? ফু দেওয়াইও। 3 দিন একটা না ফু না দিলে সুট লাগি যাবার, সুট লাগলে রে ভাই উপায় নাই, বুঝছস নি? তাইলে রে, আমি যাইরাম, আমার বড় লইয়া দিতাম, বুঝছস নি? আমি বাড়িত যাইরাম গি, তুই যা গি। বিকালে আইবি নি ফু দেওয়া? বেশি আটাআটি করিও না, সুট লাগবো, বুঝছস নি? গুফরর সামনে না থাকি হরিয়া থাকিও না, টাটা ফালাই দিবা। ইটা যে সুট লাগে। বেজার অইস না রে ভাই রে, আমি ভালা অই যাই। আমার গিলাম রে, ধর্মার খালর খাল রে নানি, তার হাও খাল যদি আমি নানি, ভালা অইলা যাতা গিয়া নানি, বন না করি বুঝবো আমার নাম কি জিনিস, আমারে ধরিয়া রে ভাই। এমন ভাবে তো ফালাইছে, আমার গুলামও তাও দে, যাগি, যাগি, যাগি ভাই রে। যাই গি রে। তোর নৌকায় মিলাই দিছে রে। বান্দা রে বা। আল্লাহ, আল্লাহ, আল্লাহ। জলের গো, জলের আল্লাহ। কবিতার, কবিতা কিতা করলো? তে তো কইতো জ্বলবো ইতা কাটলে। আমি কাটলাম না অনে। উফ। আল্লাহ, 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 জলের, জলের। আল্লাহ, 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 জলের, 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 জলের গো, জলের গো। আই মনে হয় পেট ঠিক করি লইতাম। যে বাট লাগছে। দেখি কবিতা, কবিতা সব কাটছে না, তখন রইছে। ওয়াল্লা রক্ত আর ধরে ধরে কাটার করে। এই, এই, তুই না কান্দছ কেনে বা, আসেন বাড়ি আয়। ওয়াল্লা। ও, বাড়ি আয়। আস্তা কাটি লাইছে রে, বাবা, না খালি জলের আর জলের। কে কাটছে তোরে? ও তো আব্দুল আজিমে। আব্দুল আজিমে? আমারে নানি বুঝাই বাজাই নানি মুসলমানি দিলাইছে। অখন খালি জলের, কইছে নানি বেদনা করতো না, অখন জলের আর যত রক্ত অয় তখন। ইয়া, ই কিতা বে? সর্বনাশ করি লাইছে রে। তোরে তো দেখলাম ডাক্তারো নেওয়া লাগবো। ও দাদা, ডাক্তারে গিয়া কিতা করতাম? যে কতখান রইছে, কতখান যদি ডাক্তারে কাটিলায়, তো আমি বাঁচবো নি মনে করো। বাঁচবে না মরবে, ইখান পরের কথা রে বা, আগে লঙ্গি খান ঠিক কর। আচ্ছা, ক চাই, তোরে কিলাখান হে মুসলমানি দিল, তুই কেনে রাজি অইলে তার কথায়, হি? ওয়াল্লা, এ কইছে নানি, এ বলে ডাক্তার নানি, ও এর লাগি আমি রাজি অইছি। আর কইছে কুনু বিষ বেদনা করতো না, জ্বলতো নায়। ও আমারে জঙ্গলে লইয়া আড়াইয়া কাটি লাইছে। সর্বনাশ। OLA, OLA, OLA. OLA জলের, খালি জলের। জ্বলবো না নি বেটা, কাটছে হে নিজে। আমি তো পয়লা রাজি আছলাম না, আমার সুমনাও রাজি আছলো না। তাইরে কাটলে উঠলে নানি বাদে আমি রাজি অইছি। এ আব্দুল আজিমে কিতা কইছে জানো নি? কইছে এগু কাটলে বলে নানি বিয়া অয়। ও বিয়ার লোভে নানি আমি তার লগে জঙ্গলো গিয়া হামাই গেছি। আর ও বেলেট দি গজাই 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 কাটি লাইছে রে সোনা। কুনু ঔষধও মারছে না। ও বুঝছি, বুঝছি, তুমার বিয়ার শিকানি উঠছিল না নি? তুমার কিতা বুদ্ধি শুদ্ধি দিল না নি যে তুমারে হে গসাইলার যেন? এই, আমারে অখান কথা ক চাই, তুই কিতা হুরু থাকতে মুসলমানি দিছত না নি? একবার দিছি, তো ছোট থাকতে না নি, অত বড় আছলাম না নি, অতটুকু দিছি। এ কইছে না নি, চিন্তা অইতো না, আরো কতখান কাটা লাগবো, তো বিয়া অইবো। এ আবার কইছে তার বাপরে বলে এ দিয়া দিছে, বাদে তার বাপে তার মারে বিয়া করছইন। হুনো, বেআক্কলর মাত কিতা মাতের দিয়া নে? ইয়াল্লা, ও দাদা, তুমার বিশ্বাস অয় না নি, তুমি আমার লঙ্গির তলায় হামাইয়া দেখো। এই না, ইনো দেখার কিতা, ইনো তো দেখলাম বে রক্ত বাইয়া পড়ে। ও, আল্লাহ, ভাই, একবার তো হামাইয়া দেখিলাও না, অনে কতখান কাটছে। যতখান দেখছি রে বাবা, এমনেউ আমার রক্ত ইতা ডর করে রে বাবা। তুমি দেখলায় না নি কিতা, ডরাইতায় কেনে তুমি? ও বেআক্কল রে, কিতা মাতে কিতা কয় হে? আচ্ছা রে ভাই, না, আমার বলা ভুল অই গেছে। অখন তো অনো জলের না, নাই যে কথা না, আমি মানুষটারে বাঁচাইতাম কিলান। মানুষ? মানুষ কিগু বে? কারে বাঁচাইতে কইরে? ওবা নাম কওয়া যার না, শরম। ও তো লঙ্গির তলে একজন নানি আধা কাটা কাটা, ও তানর কথা কইরাম। এই, এর নাম মানুষ নায় বে, এর নাম কওয়াত অইতো না, কইলে শরম তারা হুনিলিবা। এক কাম কর, আয় আমার লগে, তোরে ডাক্তারো লইয়া যাই। ডাক্তারো লইয়া না, আবার কাটিলায় যদি। কাটতো না, আমি বুঝাইয়া কইমু নে, ব্যান্ডেজ ম্যান্ডেজ দিয়া দিবো, পাউডার উডার মারিয়া দিবো। কমবো নি? কমবো, কমবো। আমারে কান্দো লো। না রে বাবা, কান্দো লওয়া যাইতো না, রক্ত বাইয়া পড়ি যাইমু সারা। আমি আটমু কিলাতে, বাকি যতখান আছে ততখান পড়ি দিবা। আচ্ছা, আচ্ছা, ধরমু নে, আগলো সর, আগলো সর, আগলো সর, আগলো সর। আল্লাহ, আল্লাহ, আল্লাহ। আমি আছি রে বাবা, আমি বদো। সাইডো বাবা, খালি দৌড়া। ওরে বাবা, অখন ডাক্তারি একটা ব্যাগ ডিমান্ড করে। বুঝছো নি? না কিতা করতাম, চেম্বার খুলি দিতাম কুনুখানো। আমি তো হকল কামে কিলি, আল্লায় হিকাইলি, ধরে ওখানে। ও কে কয়? মনাই জাগা দেখিয়া নাই রে, খাড়া, খাড়া, খাড়া রে বাবা, খাড়া রে বাবা। এই রে। ও মনাই জাগা। হ্যাঁ? সাথী কি গো? ওই বা। এটা কই যাইতে পারে? ডাক্তারো যাইতাম। ও হাসিম, তুমি ভালা নি বা? আলহামদুলিল্লাহ, ভালা গো ভাই। কিতা বা, মনাই চাচা, তুমি দেখি আমার লগে মাতো না। তুমি কিতা আমার উপরে বেজার নি রে বাবা? কিতা মাততাম বেটা তোর লগে, বুঝছস? এই, তুই ইতা কিতা লাগাইছস? গাঁওর সব বেটার মারিলতে নি খাড়া অই গেছস না কিতা? ই কিতা কও হলদর মিয়া? আমি তো যেতা কররাম ভালার লাগি কররাম। এরে হারামজাদার ফুয়া, বেশি মাতিস না, বুঝছস নি? তর্কত যাইস না। তোর লাগি বেটা মানুষ অকল ঘর থাকি বার অইরার না, বুঝছস নি? তুই বেটা মানুষ দেখলেও দৌড়িয়া জবো করিলাস। এরে হুনো, ই শরম সুদা ফুয়ার লগে তুমি ইলা মাতরায় কেনে? এরে, তুমি ইতা বুঝরায় না, বুঝছো নি? হে যেতা করে। ও গো চাচি, আমি তো বাদ কুন্তা করি না, আমি ডাক্তারি করি, মুসলমানি করি গো চাচি। ইতা তুমি কিতা কও? মুসলমানি ডাক্তার কিতা? আমি তো কুন্তাউ বুঝরাম না। এরে গো ভাই, অখনউ বুঝিলিবা। ও মনাই চাচা। চুপ, চুপ, চুপ। কথা ফুরাইতে নে, গলা টিপি মারি মারি ফালাই দিমু, খারাপর বাচ্চা। ও গো চাচি, আমি একটা বিদ্যা লানি কষ্ট করি হিকিলাইছি, ইখান কইলে সমস্যা আছে নি গো ভাই? না, না, কুনু সমস্যা নাই। কও রে বাবা আব্দুল হাসিম, কিতা কইতায় কও। হে আবার কিতা কইতা? আমি তুমারে কইরাম হুনো। উসমানী মেডিকেলর সার্জারি বিভাগর অর্ধেক রুগী অই গেছইন তার। মাশাআল্লাহ। ও বাবাজি, তুমি অত বড় ডাক্তার অইলায় আর চাইছে দেখি জানি না বা। এরে গো ভাই, মনাই চাচারে কও খালি আমার কথাখান হুনিলতা। কুন জমানাত কিতা কাম করাইছইন, ইতা কিন্তু ঠিক আছে নি গো, বুঝছো? এই বেটা, এই, আমার সবতা ঠিক আছে, বুঝছস নি? খানোখা আমার ইবা দিয়া। এরে হুনো, আমার কথা হুনো। আব্দুল হাসিম, খবরদার কইলাম, জপটা জপটি করবেন না। তুমি হারামজাদা কারে কও? উসমানী মেডিকেল বড়া বেটার রুগী, আর তুমি বেটারে গাইল্লাইরায়। এরে, তুমি মাতিও না। উসমানী মেডিকেল যারারে হে ফাটাইছে নি, এরা সব আমার এখান বালা আছলা। হে এরারে রুগী বানাইয়া ফাটাইছে মেডিকেল। যাও রে বা, খারাপ পাইলা বুঝছো নি, মিছা বদনাম করো কেনে বা? আমি আতুরি ডাক্তার নায় বা। তুই যে আতুরি ডাক্তার নায়, ইখান প্রমাণ পাইতাম কিলা? ও দেখিলিবা রে বা। এই, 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 হাসিম, হাসিম, লা, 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 লা। খাড়াও রে বা। দেখো, বেটা, বেটা ভাগি গেছে রে বাবা, এক কাম করো। বাবা, তোমার ব্যাগটা যেটু তো দিলাম না, আমার একটু দাওয়াই তো দিলাম, দিলাম। ইয়া আল্লাহ, ই কিতা করলাই বেটা? ব্যাগ ইগু লইয়া গেলা, কিতা করলা? আল্লায় বাঁচাইলা। এগুরে হসপিটাল গছাইয়া দিলাইছি। অখন অউ ব্যাগ এগু কুনু করে না গছাইলে আমার বিপদ কাটের না। দুর্দশা ছাড়ের না। বলে রে, আইজ কত দিন অইলো। ও গফুর আলী ভাই। ও। তুমার কিতা অইছে বা? আর মাতিস না রে ভাই। অউ হাসিমে কি আমার দুর্দশা ঘটাইলিছে রে ভাই। তুমার দুর্দশা ঘটাইলিছে? কিতা বিষয়? চলের রে ভাই। চলে? তার মানে তুমারে হাসিমে মুসলমানি দিলাইছে না কিতা? আহা, ওরে ভাই, জুরে দিলাইছে। আল্লাহ রসুলর দুয়াই দিছি, কুনু লাগানো মানছে না। ইয়া আল্লাহ, ই কিতা করো ভাই? আস্তা গাঁওর মানুষরে তোর টাটা ফালাইয়া আফজলরে আনিয়া ভর্তি করাইয়া আইছি মেডিকেল। হ্যাঁ? ইতা কিতা কও বা? অত সুজা সাজা ফুয়াগুতা, অগুরেও দিলাইছে নি? ইয়া আল্লাহ, ইগিয়ে তো আস্তা গাঁও নষ্ট করিলিবো রে ভাই। ও ভাই, তুমিও সাবধানে থাকিও। ও তফুর আলী ভাই, ইতা কিতা কও বা? আমারে পাইলে আমারেও ধরিলিবো নি? তে আর কিতা কইয়ার? হে কিতা কেউরেও ছাড়ছে নি? কেউরে ছাড়ছে না, বুঝো না? তার বাপরেও হে ছাড়ছে না। আর তুমি তো অইলায় গিয়া রমজান আলী। ইয়া আল্লাহ, আল্লাহ, তুমি মাফ করিও রে বা। ই মাসর মাঝে যাতে ইগুর সামনে না পড়ি। দুইও আত তুলিও বাপ, আল্লাহর কাছে, আমি তো ছাড়তাম পারলাম না। এরপরে রে বা, সাবধানে থাকিও। তারা এগিয়ে তো আরো কি ফাটে। তালার ঘরো বইন মারাইও না। তুমারে কিগিয়ে কয় আমারে দেখাত যাইতায়? তুমার বইনর জামাইয়ে যে রাগ করইন, ইখান তুমি বুঝো না নি? বইন গো, সবতাউ বুঝি। অইলে তুমার কথা যে সময় মনো অয় না নি, এক দৌড় দেই, ছুট্টা গরুর লাখান। ও রমজান ভাই, তুমি ইলাখান ছুট্টা গরুর লাখান দৌড়িয়া অইতো নায়। তান বিয়া শাদি অইছে, একটা সংসার আছে, তুমি ইখান বুঝিও রে বা। অয়, অয়। ও তফুর ভাই, তুমার ইতা কিতা অইছে? আহা, মাতিস না গো বইন। ও আব্দুল হাসিমে, তারা দুগিয়ে মিলিয়া জুরে ধরিয়া। ইয়াল্লা, তে তো এরলাগি আমারে দৌড়াইছলা। আল্লাহ বাঁচাইছো তুমি, নাইলে তো অই গেছিল কাম। নাইলে তুমার এনো কাটিয়া দিলো নে একবারে জাগাত নিয়া। আচ্ছা, ঠিক আছে, ইতা বাদ দেও। ও রমজান ভাই, তুমার বইনর জামাইরে দেখছো নি? দেখতাম, আরো দেখতাম নি, অউ আজরাইলরে। তওবা করছি গো বইন, আর তুমার বাড়িত যাইতাম নায়। হতলাতে পাইলে দেখমু নে। আচ্ছা, তে হাসিমরে দেখছিলায় নি কুনুখানো? এবো হাসিব কইরা নি, ইগুরে দি তুমি কিতা করতায়? এগি আমার ভ্যানিটি ব্যাগ লইয়া গেছে গি। হ্যাঁ? তোমার ভ্যানিটি ব্যাগ লইয়া গেল? মনাই ভাই কই আছলা? তাইন তো এগুরে তুকাইরা, আর গাঁওর মানুষ দলা কররা। গাঁওর মানুষ দলা কররা নি? তে তো মনো কয় অ্যাকশন শুরু অই গেছে, তে তো আমিও তো যাইতাম অইমু। কিয়ার যাও, তুমি দেন গিয়া তুকাও গি তারে, আমি ই ডাকাইতর সামনে পড়তাম নায়। ও রমজান ভাই, আইও রো আমার লগ কানো। বিপদ তো খালি রে ভাই আমার একলা নায়, আইজ আমার আইছে, কাইল তোমার আইতো পারে। বিপদ, আমার বিপদ আইতো নায়। আর দোয়া করি নে নি আল্লার গেছে, হাসিমর সামনে আল্লায় যাতে ফালাইন না আমারে। তার মানে তুমি যাইতায় নায়? না রে ভাই, আমি যাইতাম নায়, আমার বউত কাম আছে, আমি যাইগি। যা, যাই যাই। তে তুমি যাও গি গো বইন। আচ্ছা, যাইরাম গি, তার আমার ভ্যানিটি ব্যাগও মনো করি। এ রে, আচ্ছা, ও গাঁওর মানুষ মনো কয়, ও ভাই কি গিয়া দৌড়াত দিছইন, আমি ওখানে গিয়া যোগদান দেই, ওখানে গিয়া যোগ দেই এক দাঁড়াতা। ইয়া আল্লাহ, আসসালামু আলাইকুম স্যার। বেঁচে থাকো, বেঁচে থাকো। ইয়া, ই ভ্যানিটি ব্যাগ গু কার? স্যার, ইগু তো ভ্যানিটি ব্যাগ নায় রে বা, স্যার, ইগু তো ডাক্তারি ব্যাগ। হ্যাঁ? কিতা কইলে? ডাকাতির ব্যাগ নি? ও, তাই শুনা, ও তো রুয়া রুয়া। তা আমি কিতা কই আর হে কিতা কই, কালর ঘরর কাল। কিতা বে? খালি ঠুট লাড়াস কেনে? রুগী নাই নি এলাকাত? রুগী পাইতাম কই? আমার ঘর না, সব শেষ করিলাইছি। ও আচ্ছা, আচ্ছা, রুগীর টেস্ট পরীক্ষা চলের। যাইবা তো না। তোর মাথা চলের কালর ঘরর কাল। খালি যদি আমার উস্তাদ অইতে না, তে ওলে এক লাত মারলাম ওরে তোরে রে দিয়ে কবারে কালো আলাই। সাব্বাস, সাব্বাস। ওলা ব্যায়ামও থাকিও, স্বাস্থ্য ভালা থাকবো। এ রে, ও স্যার, কইরাম আপনার মুসলমানি শেষ নি না রইছে? হয়, হয়, হয়। চিনছি, চিনছি, রইসুদ্দিনর কথা কইরে। তারে কিতা মুসলমানি দিতাম নি? না রে, তোরে কিচ্ছু কইছি না, জানে ওলা কোনালি গলার টিকটি মারি মারি লিতাম। হ্যাঁ? কিতা কস? কার অত বড় সাহস? তোরে গলার টিকনি মারি ধরে। হুনরায় নি? গুলামর ভাত। ইগুর নাম গিট্টু, গিট্টু, কালর ঘরর কাল। তে আস্তা একটা ইডিয়ট। হুনিয়া খুব খুশি অইলাম। ও আব্দুল হাসিম, তোর বাপর খবর কিতা বে? ইতা জানি না, জানি না, বুঝছো নি? ডাক্তার অইতাম করি বাড়ি ছাড়া অইছি, বুঝছো নি? আর বাড়িত যাইতাম না রে বাবা। ক, ওগুর নাম কিতা ক? না রে, তোরে কিচ্ছু কইছি না। আয় আমার লগে, দেখি তোর মুসলমানি দেওয়া যায়। আয়, আয়, আয়। অত মায়া করস কেনে রে হাসিম? দেখ ভাই রে। তোর বাড়িত গিয়া আমি অখন কিতা করতাম? আও, আও। দেখো চাইন এবলা, কই গেলা? কুনানো তাইনরে তুকাইয়া গিয়া পাইতাম। হ্যাঁ? কিতা গো, তোর চাচারে দেখছত নি অবায়দি? না গো চাচি, আমি তো দেখছি না। কেনে গো চাচি, চাচার কিতা অইছে? আর মাতিস না গো মাই, তোর চাচার কুন্তা অইছে না। ডাক্তরো বারইছলাম তোর চাচারে লইয়া। রাস্তাত হাসিমে পাইয়া তোর চাচারে দিলাইছে দৌড়াইয়া, আর আমার ভ্যানিটি ব্যাগটাও লইয়া গেছেগি। কেনে গো চাচি, চাচারে দৌড়াইয়া দিতো কেনে? আর তুমার ভ্যানিটি ব্যাগ নিয়া হে কিতা করতো? মাতিস না গো মাই, নয়া ডাক্তর অইছে, আর যারে পায় তারেউ চায় রাস্তাত খতনা দিলাইতো। ই কিতা কও? হাসিম ভাই ডাক্তার অইলা কুনদিন? ডাক্তর না অইলে আমার ভ্যানিটি ব্যাগ ইগু নেয় কিতার লাগি? এগুত বুলে হে মাইলচা বানা পড়তো। দুরো, ইগু পাগল। অইতো পারে, এরলাগি তো তোর চাচায় ইগুরে দেখিয়া দৌড় দিলাইছইন। দৌড়াইয়া দিছে নি? দেখো, ধরিয়া আনি খতনা দিলাইছে। দুরো বেটি, ইতা পারে না, ইতা কইস না গো মাই, তোর তো চাচা। আমি কইরাম না চাচি, ঘটনা তো ঘটি গেছে। তোর গো মাই, কিওর ঘটত ঘটনা? তুই ইতা কেউরে আবার কইস না, ইতা শরম। না গো চাচি, আমি ইতা কারে কইতাম? এমনেও আমি তুমার লগে ঢং কররাম। দেখছান গো মাই, আমার ব্যাগ গুতা লইয়া যে ভাগলো, ব্যাগর মাঝে টেকা পয়সা, মোবাইল উবাইলও আছে। ও চাচি, চাচারে কও ব্যাগ গুতা তুকাইতা। তোর চাচারে পাইতাম কই? তোর চাচা তো তার ডরে ভাগছইন। আচ্ছা চাচি, তুমি দেখো, আমারে ওলা একদিন পথো পাইয়া যে জ্বালানি জ্বালাইছে, আর আমি যাইগি, আমার লেট অই যার। আচ্ছা রে গো মাই যা, আর দোয়া করিস। ব্যাগ কিমান পাইলাম না বেটি, তোর চাচারে তো পাইতাম না নি তুকাইয়া। আচ্ছা, তে ভালা থাকো, যাইরাম গি। আসসালামু আলাইকুম। এই, এই, উল্টা উল্টা মাতবেন না, চুপ করে মাতবেন না। হাল ধরে ঠিক করে মাত না। এই, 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 এই। মুসলমানি দিমু, আপনারে জ্বালা দিত। লাত মারি মারিলা। কুনু মাত নাই, লইয়া। দে, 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 করো। এই, লইয়া। হাসিম মামা, হাসিম মামা, বাড়ি গিয়া তোর বান্দর ধরিয়া লইয়া। বাড়ি গিয়া। ও হাসিমর বাপ, কিতা অইছে? ওই যে ধরিয়া লইয়া আইছি। দেখরায় নি গো ভাই, রাস্তাত কিলা, ও, মানুষর সামনে আমারে বেইজ্জত কররা। এরে, আমার ফুয়ায় কিতা করছে? তুমার ফুয়ায় কিচ্ছু বাকি রাখছে নি? ওই দেখ, আস্তা গাউর মানষর নানি উগার তো লাতাই লাইছে। ও, সুনাম দুর্গা তো কিতা অইছে? যার যার আটপুর কিন্তু জাগাত আছে। আমি তো কেউর ক্ষতি করছি না। মাতিস না, সোনা বন্ধুর ফুয়া। ডাক্তরে কইছে, আপনার হাঁস মুরগি আহত অই গেছে। তাই? আমারে ডাক্তরে কিতা কইছে জানো নি, তফুর চা? আমার মুরগা বুলে বাঁচতো নায়। দুইবার কাটা অই গেছে তো এর লাগি। এ, কিতা বুঝলায় রে বসবে? এ মন্তাজ আলী, হারছিন তোর ফুয়া বলদায় আমারও কাম বাট্টি করিয়া, বুঝছস নি? যে জাপটা মারছিন, আমি তো আর বউত অইয়া বাদে বাগছি। কিতা, কিতা? আমি তো ইতা কুন্তা বুঝরাম না। এ হাসিম, হিয়াল কিতা আর জাফটা কিতা? ইতা তুমি বুঝতায় না রে গো ভাই, ইতা অইলো কি সায়েন্সর বিষয় আছে, বুঝছো নি? ডাক্তারি একটা ফর্মুলা গো। তোর মাথা হারামজাদার যা করাইছে, ও শিকার। ওয়ালাইকুম আসসালাম। আপনার কমছে নে? তোর মাথা আল্লাহ আল্লাহ কালুয়া উন্দুর, তুই আমারে করলে কিতা রে? আর আমার ফুয়ারে দি করাইছত কিতা? কত তোরে কইছি, ও গিট্টু, ও গিট্টু, আমি নায়, আমি নায়। আর উল্টা পাল্টা বকা সঙ্গে সঙ্গে নি টলর টলো। জি অয়, জি অয়। ও হুনো, সাইনবা শুনা, হালার বাচ্চা ডাটা কিতা কয়? খালি মেলা দয়া শাটার খুলিয়ার জিও জিও মারায়। এরে, ও মন্তাজ ভাই, ইতা বাদ দেও, আমরা তুমার ফুয়ার বিচার চাই। ও ভাইসাব, আমারে কুনতা কইরা নি? এই হালা, তোরে তো কুনু কিছু অইলে বুঝতে না, তুই আবার কানে হুনস না, বুঝছি, তোরে অলা বুঝাইতে। বেশ, হুন বাচ্চা। ইয়া আল্লাহ, আল্লাহ, আল্লাহ। তে তো আমার দারুণ মিস্টেক অই গেছে। ধরো, ধরো, ধরো।